భారతదేశంలో మొట్టమొదటిసారిగా ఉచిత విద్య, ఉచిత వైద్యం కోసం ప్రజల తరపున పోరాటం చేస్తుంది మీ జీఎంకే టీవీ. ఇలా పెద్ద శబ్దంతో బైక్ నడపడం చాలా మంది ఇబ్బంది పడుతున్నారు. సీనియర్ సిటిజన్స్ ముఖ్యంగా నాకు రెగ్యులర్ గా ఫోన్ చేసి నాకు చెప్తున్నారండి. అందుకే ఒక డ్రైవ్ చేయడం జరిగింది, బోత్ లా అండ్ ఆర్డర్ అండ్ ట్రాఫిక్. సో 181 మోడిఫైడ్ సైలెన్సర్ మేము పట్టుకున్నాము. సో ఈ సైలెన్సర్ ఎవరు మోడిఫై చేస్తున్నారు వాళ్ళను కూడా గుర్తించమని చెప్పడం జరిగింది. వాళ్ళ మీద కూడా యాక్షన్ తీసుకుంటాము. ఈ సందర్భంగా ఈరోజు ఈ 181 మోడిఫైడ్ సైలెన్సర్ ని పగలగొట్టడం జరుగుతుంది. అందరూ చూస్తుండగా ఇటువంటి మోడిఫైడ్ సైలెన్సర్ పెట్టి బైక్ నడపడం, దానివల్ల సౌండ్ పొల్యూషన్, నాయిస్ పొల్యూషన్, అది చాలా పెద్ద ప్రమాదం. మనిషికి రకరకాల జబ్బులు వస్తాయి, హియరింగ్ పవర్ తగ్గిపోతుంది. చాలా మంది హాస్పిటల్లో అడ్మిట్ అయి ఉంటారు. ఆ సౌండ్ వల్ల వాళ్ళు కూడా చాలా బాధపడతారు. ఈ పరిస్థితిలో దయచేసి మోడిఫైడ్ సైలెన్సర్ యూజ్ చేయకండి. అలా చేస్తే ఫస్ట్ టైం 3 నెలల జైలు శిక్ష, 10,000 జరిమానా. నెక్స్ట్ టైం అది కాకుండా లైసెన్స్ కూడా జప్తు చేసి 3 నెలలు సస్పెండ్ చేస్తాం. రిపీట్ అఫెన్స్లో 6 months జైలు శిక్ష ప్లస్ జరిమానా, ప్లస్ అవసరం ఉంటే లైసెన్స్ మనం పూర్తిగా క్యాన్సిల్ చేసేస్తాం. సో మీ వాహనం కూడా సీజ్ చేయడం జరుగుతుంది. అందుకే భవిష్యత్తులో ఎవరు మోడిఫైడ్ సైలెన్సర్ పెట్టి బైక్ నడపకండి. అలా నడిపితే మాత్రం కఠినమైన చర్య ఉంటుంది. మా ట్రాఫిక్ పోలీస్ చాలా జాగ్రత్తగా ఈ వయలేషన్ అరికట్టున్నారండి. భవిష్యత్తులో మేము ప్రతి జంక్షన్లో ఆటోమేటిక్ నంబర్ ప్లేట్ రికగ్నిషన్ కెమెరా పెట్టబోతున్నాం. పోలీస్ చెకింగ్ ఉన్నా లేకపోయినా ఎవరైనా మోడిఫైడ్ సైలెన్సర్ పెట్టి బైక్ నడిపితే వాళ్ళు దొరికిపోతారు. ఇమీడియట్గా తక్షణమే చర్య ఉంటుంది. సో ఇప్పటి నుండి అందరికీ జాగ్రత్తగా ఉండమని చెప్తున్నాం. ఎవరెవరు ఇట్లా మోడిఫైడ్ సైలెన్సర్ పెట్టారు వాళ్ళు అందరూ అది ఇమీడియట్గా తీసేయండి. భవిష్యత్తులో మోడిఫైడ్ సైలెన్సర్ పెట్టి ఎవరు 2 వీలర్ నడపకండి.